the story of the shepherds in the fields watching over their flock by night. Aa ikkada ratri kala samayamlo aa gorrela kaaparlu vaari yokka gorrelanu kaachukuntu unnaru. And the angel of the Lord stood before them and the glory of the Lord shone around them. They were terribly frightened and the angel said to them, "Do not be afraid, for behold, I bring you good news of great joy, which will be for all the people. For today in the city of David there has been born for you a savior who is Christ the Lord." ఆ దేశములో కొందరు గొర్రెల కాపరులు పొలములో ఉండి just read the verse 10. The core words for Christmas. Christmas ku amshamu idi. What is the angel telling the people, the shepherds? అక్కడ ఉన్నటువంటి గొర్రెల కాపరులకు దేవదూత ఏం చెబుతున్నాడండి? What is the good news? ఏమంటండి ఆ సువార్త? సువర్తమానం ఏమిటి? Come on, tell me people, you just read it. Savior has been born. Rakshakudu mee koraku putti unnadu. Hallelujah. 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 For what is the Savior born for? Indu koraku rakshakudu puttadandi. We have different theories, we have different angles to look at it. దాన్ని చూడడానికి వివిధ కోణాలు, వివిధ సిద్ధాంతాలు ఉన్నాయి. And you know the core verse is that Jesus came to save us from sin and die for us. Yes. అక్కడ ఉన్నటువంటి ముఖ్య అంశం ఏమిటంటే యేసు ప్రభువారు మన పాపులను రక్షించడానికి వచ్చి మన కొరకు మరణించారు ఆయన. బట్ దిస్ మార్నింగ్ ఐ యామ్ నాట్ ఫోకసింగ్ ఆన్ ద సిన్ ఆర్ ది అదర్ ఆస్పెక్ట్. యూదికాల సమయంలో పాపమును గురించి లేక ఇతర విషయాలు నేను మాట్లాడదలుచుకోలేదు. వాట్ ఇస్ ద వన్ అండర్లయింగ్ థీమ్ దట్ రన్స్ ఆల్ త్రూ అవుట్ ద క్రిస్మస్ స్టోరీ? ఈ క్రిస్మస్ వృత్తాంతం అంతటిలోని కూడా ఒక్క మాట నిత్యము కొనసాగుతూ వస్తుంది. వన్ ఆస్పెక్ట్ దట్ కంటిన్యూస్ రైట్ ఫ్రమ్ ద బిగినింగ్ టిల్ ది ఎండ్ ఆఫ్ ద క్రిస్మస్ స్టోరీ. ప్రారంభం నుంచి అంతము వరకు కూడా ఈ యొక్క క్రిస్మస్ వృత్తాంతములో ఒక అంశము కొనసాగుతుంది. We usually focus on the joy and peace and every other thing. సాధారణంగా మనం ఎప్పుడు కూడా మన దృష్టి అంతా సంతోషము ఆనందము మీద ఉంచుతూ ఉంటాం. We talk about good tidings. మంచి సువర్తమానము, మంచి మాటల గురించి మాట్లాడుతూ ఉంటాం. But the one thing that lies in the Christmas story is fear. కానీ ఒక్క విషయము ఈ యొక్క క్రిస్మస్ అంశం మొత్తం మీద ఆధారపడి ఉంటుంది, ఏమిటంటే భయము. Every instance that you see in the Christmas story is full of fear. Christmas lo manam chuchina prati amshamu kuda bhayamuto koodi undi. The angel is telling the shepherds, yokka devaduta gorrela kaaparulato chebutu unnaru, do not be afraid. Bhayapadukudi. Do not be afraid. Bhayapadukudi. Do not be afraid. Bhayapadukudi. It is not just to the shepherds that the angel said, do not be afraid. Edo akkada gorrela kaaparulato devadutulu bhayapadukudi ani cheppadam maatrame kaadu. It's not only to the shepherds. గొర్రెల కాపరులకు మాత్రమే కాదు. హూ ఎల్స్ డిడ్ ఇట్ సే? ఇంకా ఎవరెవరికి చెప్పారండి? కమ్ ఆన్, థింక్ అబౌట్. యూ నో ద క్రిస్మస్ స్టోరీ వెరీ వెల్ రైట్? యూ థింక్ యువర్ ఆల్ బైబిల్ పండిట్స్? క్రిస్మస్ వృత్తాంతం మనందరికి తెలుసు, మనందరం బైబిల్లో పండితులంగా ఉన్నాం. సో హూ ఎల్స్ డిడ్ ది ఏంజల్ సే టు దేవదూత? ఇంకెవరెవరికి చెప్పిందండి భయపడవద్దని? మేరీ, మరియ తోటి, జోసెఫ్, యోసేపు తోటి, షెపర్డ్స్, గొర్రెల కాపరులతో, అండ్ హూ ఎల్స్? ఇంకా ఇంకెవరండి? హూ హూ? దర్స్ వన్ మోర్ క్యారెక్టర్. మరొకళ్ళు ఉన్నారండి. సంబడీస్ క్లోజ్. కొంతమంది దగ్గరగా చెబుతున్నారు. జకరియాస్. జకరియా. These people, they were involved in the Christmas story. వీరందరూ కూడా క్రిస్మస్ వృత్తాంతములో ఇమిడి ఉన్నారు. See, usually when we talk about Christmas, most people are happy about it. సాధారణంగా మనం క్రిస్మస్ గురించి మాట్లాడితే చాలా మంది సంతోషంగా ఉంటారు. We only focus on the celebration part of it. ఏదో పండగ చేసుకోవడంలోనే మన దృష్టి. We want to buy new clothes and get happy. మనం నూతన వస్త్రాలు కొనుక్కుంటాం, సంతోషిస్తాం. But many people are afraid of Christmas. కానీ అనేక మంది క్రిస్మస్ ని బట్టి భయపడుతూ ఉంటారు. Some people are afraid because during Christmas last year somebody died in the family. కొంతమంది భయపడుతుంటారు ఎందుకంటే క్రిస్మస్ కాలంలో గత సంవత్సరంలో వారి కుటుంబంలో ఎవరో మరణించి ఉండొచ్చు. Maybe some of you are going through a divorce right now. ఈ సమయంలో కొంతమంది విడాకులు గుండా పయనిస్తున్నారు. Some of you may have lost your job right now. కొంతమంది ఈ సమయంలో ఉద్యోగాన్ని పోగొట్టుకున్నారు. This month we have lost 3-4 members of our church. ఈ నెలలో మన సంఘంలో నుంచి ముగ్గురు నలుగురు సభ్యులను పోగొట్టుకున్నాం. They died. వారు మరణించారు. The families are sad. వారి కుటుంబాలు ఎంతో విచారంతో ఉన్నాయి. In the Christmas busy season I had
టు గో అండ్ డూ మెమోరియల్ మీటింగ్స్ ఈ యొక్క క్రిస్మస్ కాలంలో ఎంతో బిజీగా ఉన్నటువంటి సమయంలో వెళ్ళి జ్ఞాపకార్థ కూడికలు చేయవలసి వచ్చింది ఇన్ ద టైమ్ ఆఫ్ జాయ్ వి హాడ్ టు మౌన్ ఆ యొక్క సంతోష సమయంలో విలపించవలసిన స్థితి ఏర్పడింది దేర్ ఇస్ ఎవరీబడి నోస్ అబౌట్ డిఫరెంట్ కైండ్స్ ఆఫ్ ఫియర్స్ ప్రతి ఒక్కరికి తెలుసు కదండి వివిధ రకాలైనటువంటి భయములు దేర్ ఆర్ డిఫరెంట్ ఫియర్స్ ఇన్ దిస్ వరల్డ్ ఈ లోకంలో అనేక రకాలైన భయాలు ఉన్నాయి అరాక్నోఫోబియా మీన్స్ ఫియర్ ఆఫ్ స్పైడర్స్ ఆ యొక్క రత్మోఫోబియా అంటారు అంటే ఆ యొక్క సాలిగూడులను చూసి భయపడతారు సాలిపురుగులను చూసి క్లాస్ట్రోఫోబియా ఇస్ బీయింగ్ అఫ్రైడ్ ఆఫ్ బీయింగ్ ఇన్ ఎ క్లోజ్డ్ రూమ్ ఆ యొక్క ఆ క్లాస్ట్రోఫోబియా అంటే ఆ చీకటి గదిలో మూసి ఉన్న గదిలో ఉండడానికి భయపడతారు మెనీ పీపుల్ హావ్ డిఫరెంట్ ఫియర్స్ అనేక మందికి వివిధ రకాలైన భయాలు ఉంటాయి దేర్ ఇస్ ఆల్సో ఎ నేమ్ ఫర్ ద ఫియర్ ఆఫ్ క్రిస్మస్ ఆ క్రిస్మస్ గురించిన భయం కూడా ఒక పేరు ఉంది క్రిస్టోజెనోటికోఫోబియా క్రిస్టోజెనోటికోఫోబియా ఇట్ మీన్స్ దే ఆర్ అఫ్రైడ్ ఆఫ్ క్రిస్మస్ దాని అర్థం ఏంటంటే వారు క్రిస్మస్ వస్తుంటే భయపడతారు because something happened in their life endukante vaaru jeevithamlo christmas samayamlo edo jarigindi maybe there was a tsunami or some terrorist attack akkada tsunami vachi undochu ledante ugravadulu daadi chesi undochu maybe their house was burnt ledha vaaru illu kalipoy undochu whatever happened the people are afraid edi jariginappudiki kuda prajalu bayapadutu unnaru today some of you are in that state ee dinanu meelo kontha mandi aa sthithilo unnaremo you are sitting here in new clothes might have cooked a nice meal at home మీరు మంచి వస్త్రాలు ధరించుకుని ఇక్కడ కూర్చుని ఇంటి దగ్గర మంచి ఆ వంట చేసుకుని వచ్చి ఉండొచ్చు బట్ ఇన్సైడ్ యు ఆర్ ఫుల్ ఆఫ్ ఫియర్ కానీ లోపల మీరు భయంతో నిండి ఉన్నారు జస్ట్ లైక్ హౌ మేరీ జోసెఫ్ అండ్ ద షెపర్డ్స్ వర్ ఏ విధంగా అయితే మరియా యోసేపులు గొర్రెల కాపరులు భయపడుతూ ఉన్నారు సేమ్ వే సమ్ ఆఫ్ యు ఆర్ ఫుల్ ఆఫ్ ఫియర్ టుడే అదే రీతిగా ఈ దినాన మీలో అనేక మంది భయంతో నిండి ఉన్నారు టుడే గాడ్ వాంట్స్ యు టు నో ఈ దినాన దేవుడు మీరు తెలుసుకోవాలని చెబుతున్నారు గాడ్ ఇస్ టెల్లింగ్ యు దేవుడు మీతో చెబుతున్నారు డు నాట్ బి అఫ్రైడ్ భయపడకు Do not be afraid. Bayapadukudi. For the Savior has been born for you. Mee koraku rakshakudu putti unnadu. Who will bring you out of that fear? Ayoka bhayamu nunchi meeku vidudala kalugu chese. Who will bring you out of your loneliness? Ayoka mee ontaritanamlo nunchi bayataku teeskunu vache rakshakudu. Who will bring you out of your struggles in your life? Mee kashtallo nunchi samasyallo nunchi bayataku teeskunu vache rakshakudu. Christmas is about a Savior who has been born for you. Christmas ante rakshakudu mee koraku putti unnadu. Hallelujah. Hallelujah. Those days the angel told these people a savior has been born to save the world adinanna chepparu aa yokka prajalandarki mee koraku rakshakudu putti unnadani today god is calling you to take similar responsibility ee dinanna devudu meetho chebutunnadu adhe baadhyathanu meeru teeskondi see the reason one of the reasons these people were afraid was because god was calling them for a purpose ikkada aa prajalu bayapadadaniki okka kaaranam entante oka kaaranam koraku devudu varini pilustunnadu mary was afraid joseph was afraid the shepherds were afraid because god was giving them a task god was opening their calling on their life maria bayapadutunnadi joseph bayapadutunnadu gorla kaaparlu bayapadutunnaru endukante devudu variki oka pranaliki ichi dan nerverchumani appu chepparu it was not just they were afraid because they saw a big host of angels ayedo oka devudutala samohanu chusi aa velugunu chusi bayapadadam matrame kadandi yes they were afraid because they never saw such things in their life avunu varu bayapaddaru endukante atuvanti vishayalu eppudu kuda vaari jeevithallo choodaledu but other than seeing the angels of god on in the heaven కానీ అంత గమించి పరలోకములో ఉన్న దేవదూతలను చూడడం కంటే they were afraid to take the calling on their life వారి జీవితాలకు దేవుడు అనుగ్రహించిన పిలుపును తీసుకోవడానికి భయపడుతున్నారు some of you have been called for god's purpose మీలో కొంతమంది దేవుని కారణము కొరకు పిలువబడ్డారు this christmas morning god is reminding you ఈ క్రిస్మస్ ఉదయకాల సమయం దేవుడు మిమ్మల్ని God is reminding you. దేవుడు మీకు తిరిగి జ్ఞాపకం చేస్తున్నాడు. I have called you for a purpose. ఒక కారణము కొరకు నేను మిమ్మల్ని I want to give you a task. నేను మీకు ఒక ప్రణాళికను ఇస్తున్నాను. I want to give you a job. నేను మీకు ఒక బాధ్యతను అప్పగిస్తున్నాను. My job. నా పనిని మీకు అప్పగిస్తున్నాను. Are you ready to take it up? ఆ పనిని తీసుకోవడానికి మీరు సిద్ధంగా ఉన్నారా? Are you willing to take it up? ఆ యొక్క పనిని తీసుకోవడానికి మీరు ఇష్టపడుతున్నారా? Let's look at these characters and try to understand what kind of fears they went through. ఈ వ్యక్తులను మనం చూచి వారు ఎటువంటి ఆ యొక్క భయముగుండా వెళ్ళారో మనం చూద్దాం ఇన్ జకరియాస్ జకరియా గ్రంథము ఇన్ ఐమ్ టాకింగ్ అబౌట్ ది క్యారెక్టర్ జకరియాస్ ఇన్ లూక్ చాప్టర్ 1 ఆ లూకాస్ వార్త మొదటి అధ్యాయంలో జకరియాను మనం చూస్తే లూక్ చాప్టర్ 1 ఇఫ్ యు రీడ్ ది స్టోరీ ఫ్రమ్ 5 టు 16 వర్సెస్ డోంట్ రీడ్ నౌ 5 నుంచి 16 వచనాల వరకు మనం జాగ్రత్తగా గమనిస్తే యు కెన్ మేక్ ఎ నోట్ అండ్ రీడ్ లేటర్ అవన్నీ మీరు నోట్ చేసుకుని తర్వాత చదవండి Zacharias was also a priest. జకరియా కూడా యాజకుడుగా ఉన్నాడు. He was living a righteous life. అతను నీతిగరమైన జీవితం జీవిస్తున్నాడు. He had a good marriage with his beautiful wife. తన యొక్క అందమైన భార్యతోటి మంచి వైవాహిక జీవితాన్ని గడుపుతున్నాడు. But the sad part was they had no children. కానీ విచారం ఏంటంటే వారికి బిడ్డలు లేరు. They were very old into their age. వారి వయసులో ఎంతో వృద్ధులైపోయారు. They had no children. వారికి బిడ్డలు లేరు.
And the angel of the Lord appeared to Zacharias. దేవుని దూత జకరియా కనబడ్డాడు. And he said, అతడు చెబుతున్నాడు, your wife, you will have a child. మీరు మీకు బిడ్డలు కలుగుతారు. Your wife will be pregnant. నీ భార్య గర్భవతి అవుతుంది. And he will be the torch bearer for the one to come. రానయ్యున్న వ్యక్తికి ఆయన వెలుగును ప్రసరింపజేస్తాడు. The problem was, ఇక్కడ ఉన్నటువంటి సమస్య ఏంటంటే, Zechariah was afraid. జకరియా భయపడ్డాడు. He was afraid. He was so full of fear. Will this really happen to me? అతడు ఎంతగా భయపడ్డాడంటే, నిజముగా ఈ విధంగా జరుగుతుందా? I am very old. నేను ఎంతో వృద్ధుడనైపోయాను. I am very old. నేను ఎంతో వృద్ధుడనై. My wife is very old. నా భార్య ముసలిదైపోయింది. How will this happen to me? ఇది ఏ విధంగా సాధ్యపడుతుంది? Will this really happen to me? నిజముగా నాకు ఇది జరుగుతుందా? Some of you are in that state this morning. ఈ ఉదయకాల సమయంలో మీరు అటువంటి స్థితిలో ఉండొచ్చు. Oh, you are celebrating Christmas, the birth of Christ. మీరు క్రీస్తు యొక్క జననాన్ని క్రిస్మస్ ని జరుపుకుంటూ ఉన్నారు. But some of you don't have children. కానీ మీలో కొంతమందికి బిడ్డలు లేరు. And you are afraid because there is no joy when we really will celebrate Christmas with my children one day. బిడ్డలు లేరు కాబట్టి నిజముగా ఎప్పటికైనా నేను నా బిడ్డలతో క్రిస్మస్ జరుపుకోగలనా అని భయంతో ఉన్నారు. This morning God is telling you. ఈ ఉదయకాల సమయంలో దేవుడు మీతో చెబుతున్నాడు. Don't be afraid. భయపడకుడి. Don't be afraid. భయపడకుడి. Don't be afraid. భయపడవద్దు. Only believe. నమ్మిక మాత్రం ఉంచండి. Only believe. నమ్మిక మాత్రం ఉంచండి. If you believe, మీరు నమ్మినట్లయితే, it will happen in your life. మీ జీవితంలో జరుగుతుంది. Hallelujah. Hallelujah. Because Zacharias did not believe. జకరియా నమ్మలేదు కాబట్టి, his mouth was closed. అతడు మూగవాడయ్యాడు. He could not speak a word. అతడు ఒక్క మాట కూడా మాట్లాడలేకపోయాడు. He could not speak a word after that. ఆ తర్వాత ఒక్క మాట కూడా మాట్లాడలేకపోయాడు. The reason he could not speak is because he did not believe. అతడు మాట్లాడలేకపోవడానికి గల కారణం ఏంటంటే, అతడు విశ్వసించలేదు కాబట్టి. How many of you believe that God can do a miracle in your life? మీలో ఎంత మంది నమ్ముతున్నారు దేవుడు మీ జీవితంలో అద్భుతం చేయగలడు అని? Don't raise your hand if you don't believe. మీరు నమ్మకపోతే మీరు చేయొద్దు. Don't raise your hand if somebody else is raising your hand. ఎవరో చేయొత్తుతున్నారని మీరు చేయొద్దు. You raise your hand if you believe. మీరు నమ్మినట్లయితే మీరు చేయొచ్చండి. Because Christmas is a time of miracles. క్రిస్మస్ అంటే అద్భుతాల సమయం. The world's history was changed. ప్రపంచ చరిత్ర మార్చబడింది. Hallelujah. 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 God can transform your life. దేవుడు మీ జీవితాలను సమూలంగా మార్చగలడు. Christmas is a time of transformation. క్రిస్మస్ అంటే సమూలంగా మార్చగలిగేటువంటి సమయం. God can change your life from fear to joy. ఆ భయం నుంచి దేవుడు మీ జీవితాన్ని ఆనందానికి మార్చగలడు. God can change your life from darkness to light. ఆ యొక్క చీకటిలో నుంచి మీ జీవితాన్ని వెలుగులోనికి మార్చగలడు. Some of you are afraid, oh, will my life ever change? మీలో కొంతమంది భయపడుతున్నారు, నా జీవితం ఎప్పటికైనా మారుతుందా? Yes, your life will change when you invite Jesus into your life. అవును, మీ జీవితం మారుతుంది యేసుప్రభు వారిని మీ జీవితంలోనికి ఆహ్వానించినప్పుడు. The true joy will come into your life only when you believe. మీరు నమ్మినప్పుడు మాత్రమే నిజమైన ఆనందాన్ని మీరు పొందుకోగలుగుతారు. జకరియాస్ మౌత్ ఓపెన్డ్ ఓన్లీ ఆఫ్టర్ ద ప్రామిస్ కేమ్ టు పాస్. ఆ యొక్క వాగ్దానం నెరవేర్చబడిన తర్వాత మాత్రమే జకరియా నోరు తెరవబడింది. జకరియాస్ మౌత్ వాస్ ఓపెన్ ఓన్లీ ఆఫ్టర్ హిస్ సన్ వాస్ బోర్న్ అండ్ హి వాస్ రెడీ టు బి సర్కమ్సైజ్డ్. ఆ యొక్క జకరియాకు కుమారుడు జన్మించిన తర్వాత సున్నతి చేయబడిన సమయంలోనే అతడు నోరు తెరవబడింది. అంటిల్ దెన్ హి బికేమ్ ఎ మ్యూట్. అంతవరకు కూడా మూగవాడయ్యాడు. ఇఫ్ యు డోంట్ బిలీవ్ ఇన్ ద ప్రామిసెస్ ఆఫ్ గాడ్ దిస్ క్రిస్మస్, ఈ యొక్క క్రిస్మస్ సమయంలో దేవుని యొక్క వాగ్దానాలను మీరు నమ్మకపోతే, సమ్ టైమ్స్ యువర్ స్పిరిచువల్ లైఫ్ అండ్ యువర్ ఫిజికల్ లైఫ్ విల్ బికమ్ మ్యూట్ జస్ట్ లైక్ జకరియాస్. జకరియావలే కొన్నిసార్లు మీ యొక్క ఆత్మీయ జీవితము భౌతిక జీవితము కూడా నెమ్మదిగా నిమ్మలించి ఉంటుంది. God is calling you for a purpose. దేవుడు మిమ్మల్ని ఒక కారణం కొరకు పిలుస్తూ ఉన్నాడు. Each of you has a calling over your life. మీలో ఇక్కడ ఉన్న ప్రతి ఒక్కరికి కూడా వారి జీవితం పట్ల దేవుడు ఒక ప్రణాళికను కలిగి ఉన్నాడు. The angel of the Lord came to Mary. ఆ దేవుని దూత మరియ యొద్దకు వచ్చింది. In Luke chapter 1 and verse 26 to 33. లూకా సువార్త మొదటి అధ్యాయం 26 నుంచి 33 వచనాలు. Luke chapter 1 verse 26 to 33. లూకా సువార్త మొదటి అధ్యాయం 26 నుంచి 31 వచనాలు. The Bible says the angel of the Lord appeared to Mary and it started with this greeting, do not be afraid. ఇక్కడ దేవుని దూత మరియకు ప్రత్యక్షమై భయపడకుడి అని శుభవార్త చెబుతుంది. Do not be afraid. భయపడకుడి. What did the angel say to Mary? మరియతో ఏం చెబుతుందంటే, Mary did, angel did not congratulate Mary. యొక్క దేవదూత వచ్చి మరియకు శుభాకాంక్షలు. Hey, congratulations, congratulations, God chose you. Congratulations, దేవుడిని ఎంచుకున్నాడు అని చెప్పట్లేదండి. What did the angel say? దేవుని దూత ఏం చెబుతుందండి? The first words that came out of the mouth of the angel was, do not be afraid. దేవుని యొక్క దూత నుంచి వచ్చిన మొట్టమొదటి మాట,
భయపడకుడి అని. మేరీ హ్యాడ్ హర్ లైఫ్ ప్లాన్డ్ అవుట్. ఆ యొక్క మరియకు తన యొక్క జీవిత ప్రణాళిక చేయబడి, షీ వాస్ బిజీ ప్రిపేరింగ్ ఫర్ ఎ నైస్ వెడ్డింగ్. ఆ మంచి వివాహము కొరకు ఆమె సిద్ధపడుతుంది. షీ హ్యాడ్ ఎ ఫ్యూచర్ ప్లాన్. ఐ వాంట్ టు ఓకే దిస్ మంత్ ఐ వాంట్ టు గెట్ మ్యారీడ్. ఐ వాంట్ టు గెట్ మ్యారీడ్ ఎట్ దిస్ ప్లేస్. ఐ వాంట్ టు వేర్ దిస్ డ్రెస్. ఐ వాంట్ టు వేర్ దిస్ కలర్. ఐ వాంట్ టు డు దిస్ ఫర్ మై wedding, whatever she had. ame vivaham koruku siddhapadutundi, na vivahamo vachinallo jarugutundi, nenu itivanti dustulu dharinchali, ee vidhanga cheyalani, nenu akkada pelli chesukovali, nenu anni pranaligalu vesukuntunna mariya. I will have a good honeymoon with my husband, then I will have 3-4 children. na bharta tho manchiga nenu honeymoon ku velthan tarvata na iddaru mugguru pillalu galugutaru. She had her life planned out. ame jeevithaniki ame pranaligalu vesukundi, and God interrupted her life. kaani ame jeevithamloniki devudu praveshinchi, some of you, మీలో కొంతమంది, నో, God interrupted her life. దేవుడు ఆమె జీవితంలోనికి ప్రవేశించి ఆమె ప్రణాళికలన్నీ ఆఫ్ చేశాడు. ఆమె ప్లాన్స్ చేంజ్ చేశాడు. ఆమె ప్లాన్స్ అన్ని మార్చివేశాడు. Today some of you also have a plan for your life. ఈ దినాన మీరు కూడా మీ జీవితం పట్ల కొన్ని ప్రణాళికలు కలిగి ఉన్నారు. Oh, I want to become IAS, I want to become IFS, I want to become MBBS, I want to this, I want to that. నేను MBBS అవ్వాలి, నేను IAS అవ్వాలి, నేను IPS అవ్వాలి, నేను అది చేయాలి, ఇది చేయాలి, మీకు కూడా ప్రణాళికలు ఉండొచ్చు. Nothing wrong in having a plan for your life. మీ జీవితం కొరకు ప్రణాళికలు కలిగి ఉండడంలో తప్పు లేదు. But your primary plan should be the plan of God. కానీ మీ ప్రాథమికమైనటువంటి ప్రణాళిక ఏంటంటే దేవుని ప్రణాళిక. You should ask Lord, what is your plan for my life? మీరు అడగాలి, ప్రభువా నా జీవితం పట్ల మీ ప్రణాళిక ఏమిటి? Here God chose Mary. ఇక్కడ దేవుడు మరియను ఎంచుకున్నారు. God chose Mary. దేవుడు మరియను ఎంచుకున్నారు. And God changed her entire plan. తన యొక్క ప్రణాళిక అంతటిని కూడా దేవుడు మార్చివేశాడు. And he said, you will be the mother of the son of God. దేవుని కుమారునికి నీవు తల్లిగా ఉంటావని చెప్పాడు. Many of us don't like these plans. మనలో అనేక మంది ఇటువంటి ప్రణాళికలు ఇష్టపడమండి. Oh no no, I want to live a life of security. I want to have a good job, good money, good bank balance, good title. నాకు మంచి ఉద్యోగం ఉండాలి, మంచి బ్యాంక్ బ్యాలెన్స్ ఉండాలి, నాకు భద్రత కలిగిన జీవితం ఉండాలి, నాకు మంచి బిరుదులు కావాలి అనుకుంటాం. If you are a believer, మీరు విశ్వాసి అయి ఉంటే, if you are a follower of Christ, మీరు క్రీస్తును వెంబడించే వ్యక్తి అయితే, if you don't align your life with the plan of God, దేవుని యొక్క ప్రణాళికతో మీ జీవితాన్ని అనుసంధానం చేసుకోకపోతే, if you do not sync your life with the plan of God, దేవుని యొక్క ప్రణాళికలతోటి మీ జీవితాన్ని మీరు సరిచేసుకోకపోతే, sometimes God will interrupt your plans. కొన్నిసార్లు దేవుడు మీ ప్రణాళికల్లో కలుగు చేసుకుంటాడు. I had my own plans in my life. నా జీవితంలో నాకు కూడా సొంత ప్రణాళికలు ఉన్నాయి. I thought I will be happy in a software job. నేను అనుకున్నాను సాఫ్ట్వేర్ ఉద్యోగంలో నేను చాలా ప్రశాంతంగా ఉంటాను. I will in 5 years, in 10 years time, I will become team leader, team manager, project director. నేను ఒక 10 ఏళ్ళ జాయిన్ చేసరికి టీమ్ మేనేజర్ గా, టీమ్ లీడర్ గా, ప్రాజెక్ట్ మేనేజర్ అయిపోతాను అనుకున్నా. But what am I doing here today? కానీ ఈ దినా నేనేం చేస్తున్నానండి? Because God interrupted my plans. నా యొక్క ప్రణాళికలన్నిటిని దేవుడు మార్చి, because I did not align my life with the plan of God. ఎందుకంటే దేవుని యొక్క ప్రణాళికతో నా జీవితాన్ని నేను అనుసంధానం చేసుకోలేదు. I'm not saying Mary did not align her life with God. Mary was a devout follower of God. నేను ఆ మరియా దేవుని ప్రణాళికతో అనుసంధానం చేసుకోలేదని చెప్పట్లేదు, కానీ మరియా దేవుని యొక్క మంచి భక్తురాలు ఆమె. Why did God pick her? దేవుడు ఆమెను ఎందుకు ఎన్నుకున్నారు? Why did God chose Mary? దేవుడు మరియనే ఎందుకు ఎంచుకున్నారు? Because she was trustworthy. ఎందుకంటే ఆమె ఎంతో నమ్మకంగా ఉంది. She was trustworthy. ఆమె ఎంతో విశ్వాసముతో నమ్మకంగా ఉంది. She was a follower of Jehovah, the commandments of God. దేవుని యొక్క ఆజ్ఞలను, యెహోవా యొక్క ఆజ్ఞలను వెంబడించే వ్యక్తిగా ఆమె ఉంది. God knew that this lady is trustworthy and she will be responsible to the child that I am giving her. దేవుడు ఎరిగి ఉన్నాడు, ఈ నేను అనుగ్రహించే బిడ్డకు ఈమె ఎంతో నమ్మకంగా ఆమెను దైవ భక్తిలో పెంచుతుందని విశ్వాసం ఆయన కలిగి ఉన్నాడు. Mary was afraid. మరియ భయపడుతుంది. Mary was afraid. మరియ భయపడింది. She had the fear of rejection. ఆ యొక్క తృణీకరించేటువంటి భయము కలిగింది ఆమెకు. She was afraid, maybe now what will happen to my life if Joseph rejects me? ఆ యోసేపు నన్ను తిరస్కరిస్తే, నన్ను వద్దంటే నా జీవితం ఏమైపోతుంది? What will my life be? What will people say to me if my engagement gets broken? నా యొక్క నిశ్చితార్థము లేకుండే యోసేపుతో నాయకున్న బంధము తెగిపోతే ప్రజలందరూ ఏమనుకుంటారు? ఇన్ దోస్ డేస్ ద లా వాస్ సీరియస్. ఆ దినాల్లో ఆ యొక్క ధర్మశాస్త్ర చట్టాలన్నీ కూడా చాలా తీవ్రంగా ఉండేవి. ఇఫ్ సంబడి వాస్ కాట్ ఇన్ అడల్టరీ, దే వర్ సపోజ్డ్ టు బి స్టోన్డ్ టు డెత్ అకార్డింగ్ టు ద లా ఆఫ్ మోషే. ఆ యొక్క మోషే ధర్మశాస్త్రం ప్రకారం వ్యభిచారము చేయుచు పట్టబడితే వాళ్ళని రాళ్లతో కొట్టి చంపుతారు. ఇఫ్ దట్ వాస్ ద లా టుడే, హాఫ్ ఆఫ్ ద చర్చ్ విల్ బి ఎంప్టీ. అటువంటి ధర్మశాస్త్రం ఈ దినాన్ని ఉంటే సగం సంఘం అంతా ఖాళీగానే ఉంటుంది.
Mary was afraid. Maria bayapadutundi. Oh, what will people say? ప్రజలు ఏమనుకుంటారు? What will people say? ప్రజలు ఏమనుకుంటారు? What will people say? ప్రజలు ఏమనుకుంటారు? But irrespective of the fear. కానీ ఆ భయానికి వదిలిపెట్టి, irrespective of the fear, భయం ఉన్నా కూడా, భయం ఉన్నా కూడా, she asked a question. ఆమె ఒక ప్రశ్న అడిగింది. She asked questions. ఆమె ఒక ప్రశ్న సంధించింది. She asked right questions. సరైన ప్రశ్న ఆమె అడిగింది. How will this be? ఇది ఎలా సాధ్యమగును? How will this be? ఇది ఏ విధంగా సాధ్యపడుతుంది? And the angel of the Lord said, don't worry, do not be afraid, the power of the Lord will holy spirit will overshadow you. ఇక్కడ ఆమె దేవుని దూత చెబుతుంది, భయపడకుము, ప్రభు ఆత్మ నిన్ను ఆవరించి ఉన్నది. And you will bear a son. నీకు కుమారుడు కలుగుతాడు. Through the power of the holy spirit. పరిశుద్ధాత్మ శక్తి మూలముగా నీ కుమారుడు కంటావు. Hallelujah. Hallelujah. Today you also have a plan. ఈ దినాన మీరు కూడా ప్రణాళిక కలిగి ఉన్నారు. And God is calling you to do his purpose in on this earth. ఈ భూమి మీద ఆయన యొక్క ప్రణాళికను నెరవేర్చమని దేవుడు మిమ్మల్ని కోరుతున్నాడు. God wants you to glorify his name through your profession, through your education, through your job, through your business, through whatever you're doing on this earth. ee bhoomida meer em chestunappudiki mee ujjogam gaavachu, vyaparam gaavachu, vidya gaavachu, meer em chesina gaani ayana naamaniki mahima devalanu. God is asking you, I have given you this position, I have given you this job, I have given you this education so that you will shine for me in this world. Nenu neeku ujjogam ichanu, nenu neeku oka sthitini ichanu, ee oka baadhyathini ichanu, తద్వారా నీవు నాకు మహిమ తేవాలి ఈ భూమి మీద. బట్ వాట్ డు వి డు? కానీ మనం ఏం చేస్తున్నాం? ఓ లార్డ్, ఐ కెనాట్ డు ఎనీథింగ్. ప్రభువా, నేను ఏమి చేయలేను. హౌ కెన్ ఐ ప్రీచ్? నేను ఏ విధంగా ప్రసంగించాలి? హౌ కెన్ ఐ షేర్ గాస్పెల్? నేను సువార్తను ఏ విధంగా పంచుకోవాలి? ఓ బై ద వే, ఐ ఫర్గాట్, హౌ మెనీ ఆఫ్ యు షేర్డ్ గాస్పెల్? మీలో ఎంత మంది సువార్తను పంచుకున్నారండి? ఐ ఆస్క్ యు ఆల్ టు షేర్ గాస్పెల్ టు అట్లీస్ట్ వన్ పర్సన్, డిడ్ ఐ? ఒక్క వ్యక్తితోనైనా సువార్తను పంచుకోమని చెప్పాను కదండి. హౌ మెనీ ఆఫ్ యు డిడ్ రైజ్ యువర్ హ్యాండ్స్? మీలో ఎంత మంది చేశారండి? The rest of the people, you should be ashamed. మన మిగిలిన 20 వారం మనం సిగ్గుపడాలి. Don't celebrate Christmas, don't eat today. ఈ దినాన మనం భోజనం చేయొద్దు. No, seriously, don't eat. నిజంగానే చెప్తున్నాను. You can't share gospel to one person. ఒక్క వ్యక్తితో అయినా మనం సువార్తను పంచుకోలేము. Why sit here on Christmas day if you can't tell about Jesus to one person in your life? మీ జీవితంలో ఒక్క వ్యక్తితో కూడా యేసు ప్రభువారిని గురించి చెప్పకపోతే మనం ఇక్కడ కూర్చోడం. If you could not send one message to about Jesus, the birth of Jesus, to one person, one unbeliever, why celebrate Christmas? అవిశ్వాసి అయిన ఒక వ్యక్తికి మనం ఒక మెసేజో లేకుంటే ఒక వర్తమానమో పంపలేకపోతే ఎందుకు ఇక్కడ కూర్చోడం? I'm not talking about happy Christmas messages. Happy Christmas అని పంపడం కాదండి. Anybody will send, any idiot will send it. ఎవరైనా పంపిస్తారు దాన్ని. Share the good news. ఈ యొక్క సువార్తమానం పంపు. Share the good news. సువార్తమానం పంపు. Why are you sitting here if you did not share the gospel? మనం ఇక్కడ సువార్తను పంచుకోకపోతే ఎందుకు ఇక్కడ కూర్చున్నాం? Oh, you also have, you want to know God's plan for your life before you do something. మీరు ఏదైనా క్రియ చేయాలనుకుంటే, ఏదైనా పని చేయక ముందు దేవుని యొక్క ప్రణాళికను ఎరిగి ఉండాలని ఆశిస్తున్నారు. Oh God, tell me how popular will I become, then I will start preaching. ప్రభువా, నాకు చెప్పండి, నేను ఎంతగా వృద్ధి చెందుతానో, వర్ధిల్లుతానో, ఎంతగా ఎక్కువ టీవీలో కనబడతానో చెప్తే అప్పుడు ప్రసంగం చేస్తాను, అప్పుడు ఈ పనులు చేస్తాను. If my photo will come in newspapers, then I will share gospel. Na photo newspaper lo ganapadithe nenu suvarthanu pragatistha. Oh, if you give me big church, then I will share gospel. Adu pedda sanghani isthe appudu nenu suvarthanu pragatistha. If you give me lot of money, then I will share gospel. Naaku ekkuva dabbu isthe nenu ekku mandi suvarthanu pragatistha. Mary did not ask such stupid questions. Maria itundi panikimalu prashnalu adagaledu. Mary did not ask, tell me each and every detail. Maria naaku pratidi evidi ela jarugutundo cheppandi ani adagaledu. Tell me what time, which month, how will it happen, what will happen, what will my husband say, what will my relatives say? ఇప్పుడు నాకు ఏ నెలలో ఇలా జరుగుతుంది, ఎప్పుడు జరుగుతుంది, నా భర్త ఏమంటాడు, నా బంధువులు ఏమంటారు, ఈ విషయాలన్నీ నాకు ముందు. The moment angel said this is how it will happen, she said, I am your servant. ఎప్పుడైతే దేవదూత ఆ విధంగా చెప్పాడు, వెంటనే మరియా నీ దాసురాలను, I am the maid servant. దేవుని యొక్క దాసురాలను, let it be done according to his will. ఆయన చిత్త ప్రకారం జరగనీయండి. Even though she had so much fear in her, ఆమెలో ఎంతో భయముతో నిండి ఉన్నప్పటికీ, even though she had so much of fear of rejection in her, ఆమెలో ఆ యొక్క తృణీకరిస్తారనే భయం ఉన్నప్పటికీ కూడా, she said, let the will of God be done. దేవుని చిత్తమే నెరవేరును గాక. Hallelujah. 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 Today some of you are suffering and dying with that fear of rejection. ఈ దినాల్లో మీలో కొంతమంది ఆ యొక్క
తిరస్కరిస్తారేమో తృణీకరిస్తారేమో అన్న భయంతో. Oh, some of you are going through broken marriages right now. ఈ దినాల్లో ఈ సమయంలోనే మీలో కొంతమంది మీ వివాహ జీవితాలు విచ్ఛిన్నమై జీవిస్తున్నారు. Oh, my husband has rejected me. నా భర్త నన్ను తృణీకరించాడు. My wife has rejected me. నా భార్య నన్ను తిరస్కరించింది. My children have rejected me. నా బిడ్డలు నన్ను తిరస్కరించారు. My relatives have rejected me. నా బంధువులు నన్ను తిరస్కరించారు. What will I celebrate today? ఈ దినాన నేను ఏ పండగ చేసుకుంటాను? Today God is telling you. ఈ దినాన దేవుడు చెబుతున్నాడు. Do not be afraid. భయపడకుడి. Do not be afraid. భయపడకుడి. For a savior has been born. నేడు మీ కొరకు రక్షకుడు పుట్టి ఉన్నాడు. For a savior has been born for you. రక్షకుడు మీ కొరకు పుట్టి ఉన్నాడు. Not just to save you from your sins but to save you from your fears in your life. మీ యొక్క పాపముల నుంచి రక్షించడానికి మాత్రమే కాదు గాని మీ భయముల నుంచి రక్షించడానికి. Hallelujah. Hallelujah. Turn to your neighbor and tell them. మీ ప్రక్కవారికి వైపు తిరిగి చెప్పండి. A savior has been born for you. మీ కొరకు రక్షకుడు పుట్టి ఉన్నాడు. A savior has been born for you. మీ కొరకు రక్షకుడు పుట్టి ఉన్నాడు. Don't look at my face. నామకుని చూడకండి. Don't look at my face. నామకుని చూడకండి. I want you to turn to your neighbor and tell them a savior has been born for you. మీ ప్రక్కవారి వైపు తిరిగి చెప్పండి. మీ కొరకు రక్షకుడు పుట్టి ఉన్నాడు. Come on everybody. అందరూ చెప్పండి. I don't want anybody sitting idle. ఊరికనే కూర్చొని చూడడం ఎవరు? Especially the brothers. మరి ముఖ్యంగా సోదరులు. They don't want statues. విగ్రహాల్లో కూర్చుంటారండి. Very sad. చాలా విచారం. Today God is calling you. ఈ దినాన దేవుడు పిలుస్తున్నాడు. Christmas is about God's calling. Christmas అంటే దేవుని పిలుపు. Christmas is about God's calling. Christmas అంటే దేవుని పిలుపు. Maybe one day God the Father, the Son and the Holy Spirit were discussing, okay, what should we do now? ఒక దినాన తండ్రి కుమారుడు పరిశుద్ధాత్మడు కూర్చుని ముగ్గురు మాట్లాడుకున్నారు. ఇప్పుడు ఏం చేద్దాం? This is the only solution. ఇది ఒక్కటే మార్గం. And maybe God the Father said, Jesus. తండ్రి చెబుతున్నాడేమో యేసు. Would you go? మీరు వెళ్తారా? I have a task for you. మీ కొరకు నేను ఒక పనిని కలిగి ఉన్నాను. Jesus. యేసు. I have a task for you. I have a responsibility for you. మీ కొరకు ఒక బాధ్యత ఇచ్చాను. ఒక బాధ్యత చేయవలసి ఉంది. Will you do it? నువ్వు చేస్తావా? Jesus said. యేసు ప్రభువు చెప్పారు. I will. నేను చేస్తాను. I will. నేను చేస్తాను. I will. నేను నెరవేరుస్తాను. That is why he came to this earth. అందుకొరకే ఆయన ఈ భూలోకమునకు వచ్చాడు. That is why he came to save you. అందుకే మనల్ని రక్షించడానికి ఆయన ఇక్కడికి వచ్చాడు. Because he obeyed to the call of God over his life. తన జీవితం మీద దేవుని యొక్క పిలుపునకు ఆయన లోబడ్డాడు. How many of you are obeying the call of God over your life this morning? మీలో ఎంత మంది ఈ ఉదయకాల సమయంలో దేవుని యొక్క పిలుపుకు లోబడుతున్నారు? Are you obeying the call of God for your life just because you are free or do you have a job but you still want to obey? మీకు ఉద్యోగం ఉంది కాబట్టి లేదా మీరు ఖాళీగా ఉన్నారు కాబట్టి మీరు దేవుని మాటకు లోబడుతున్నారా? What is your reason? ఏమిటి మీ కారణం? Why did God bless you? దేవుడు మిమ్మల్ని ఎందుకు దీవించారు? So that you will do his will. తద్వారా ఆయన చిత్తాన్ని మీరు నెరవేర్చాలి. Mary asked the right questions. మరియు సరైన ప్రశ్నలు అడిగింది. And she obeyed to the will of God. ఆమె దేవుని చిత్తానికి లోబడింది. Joseph, the story of Joseph in Matthew chapter 1 and verse 18 to 25. మత్తయి సువార్త మొదటి అధ్యాయములో 18 నుంచి 25 వరకు మనం చూస్తే. Joseph, Matthew chapter 1 verse 18 to 25. మత్తయి సువార్త మొదటి అధ్యాయం. And again here Joseph had a dream. ఇక్కడ మరలా యోసేపునకు ఒక కల కలిగింది. He was planning to leave his wife. అతడు తన భార్యను విడనాడను ఉద్దేశించాడు. The Bible says he was a just man. బైబిల్ అంత చెబుతుంది అతడు నీతిమంతుడై ఉన్నాడు. He was a just man. అతడు యథార్థవంతుడై ఉన్నాడు. Yes, he was a man but he was a just man. అవును అతడు మానవుడే మనిషిడే కానీ అతడు నీతిమంతుడు. He had two choices in his life. అతని జీవితంలో రెండు ఆయొక్క ఎన్నికలు చేసుకోవాల్సి ఉంది. He could have left his wife secretly. అతడు రహస్యముగా తన భార్యను విడనాడాలి. ఆర్ హీ కుడ్ హ్యావ్ మేడ్ ఎ బిగ్ స్టంట్ అండ్ హంగామా ఓవర్ దట్ ఇష్యూ. లేదా ఆ యొక్క విషయములో ఆయన పెద్ద గందరగోళం సృష్టించాలి. హీ విల్ కాల్ ఎవ్రీబడి అండ్ యు నో డిస్క్రెడిట్ అండ్ డిజానర్ మేరీ అండ్ హర్ ఫ్యామిలీ. అందరి ఎదుట మరియను పిలిపించి ఆమె కుటుంబాన్ని పిలిపించి ఆమెను అవమానపరచొచ్చు. బట్ హీ డిడ్ నాట్ డూ దాట్. ఆ విధంగా చేయలేదు. హీ వాస్ థింకింగ్ లెట్ మీ లీవ్ హర్ సీక్రెట్లీ. అతడు ఆలోచన చేస్తున్నాడు నేను ఆమెను రహస్యంగా విడిచిపెడతాను. బికాజ్ దిస్ మ్యాన్ వాస్ ఎ ఆనరబుల్ మ్యాన్. ఎందుకంటే అతడు ఎంతో గౌరవమైనటువంటి వ్యక్తి. హీ హ్యాడ్
had good moral values in his life. అతనిలో అతని జీవితం మీద మంచి నైతిక విలువలను కలిగి ఉన్నాడు. Because he was a devout follower of God. ఎందుకంటే అతడు ప్రభువును ఎంతో వినయంగా విధేయతతో వెంబడించే వ్యక్తి. He was a carpenter by profession. అతడు వృత్తిరీత్యా వడ్రంగివాడు అయి ఉన్నాడు. And today God has chosen him. ఈ దినాన దేవుడు ఆయనను ఎంచుకున్నాడు. That day God picked Joseph because he knew he was a just and honorable man. ఆ దినాన దేవుడు యోసేపును ఎందుకు ఎంచుకున్నాడంటే ఆయన ఎరిగి ఉన్నాడు యోసేపు యథార్థవంతుడు నీతిమంతుడు. Joseph was also afraid. యోసేపు కూడా భయపడ్డాడు. He was also afraid, what will my friends say? అతడు కూడా భయపడ్డాడు, నా స్నేహితులు ఏమంటారో. They will make fun of me. వారు నన్ను ఎగతాళి చేస్తారు. Oh, they will make fun of me. Why are you having marrying a girl who is already pregnant? ఎందుకు ఇప్పటికే గర్భవతి అయిన స్త్రీని పెళ్లి చేసుకుంటున్నావు? He was afraid. అతడు భయపడ్డాడు. He was afraid. అతడు భయపడ్డాడు. He also had the fear of rejection in his life from his friends. తన స్నేహితులందరూ తన తృణీకరిస్తారేమో తిరస్కరిస్తారేమో అన్న భయంతో అతడు నిండి ఉన్నాడు. He had his own fears. తన సొంత భయములు ఆయనకు ఉన్నాయి. And the angel said, దేవదూత చెబుతున్నాడు, do not be afraid. భయపడకుడి. Do not be afraid. భయపడవద్దు. Do not be afraid. భయపడవద్దు. Today, ఈ దినాన whatever your life is in, whatever state your life is in, mee jeevithamo ye sthithilo unnappudiki kuda, if you are afraid what will be my future be, and na bhavishyattu em ayipothundo ani meer bayapadutu unte, see Joseph should have rejected the offer because he did not know later that even the king will try to kill him and his family. Ayokka vachina avakashanni athudu thunigurinchi undochu endukante athaniki teliyadu. ఆ యొక్క రాజు కూడా అతన్ని చంప చూస్తాడన్న విషయం. If the angel had told him you will be the father of son of God, then the king will chase you and you will have to run to another country, he would have said no way, I won't. ఆ యొక్క దేవదూత యోసేపు దగ్గరికి వచ్చి నువ్వు రక్షకు దేవుని కుమారుడికి తండ్రిగా ఉంటావు, రాజు కూడా నిన్ను చంపడానికి ప్రయత్నిస్తాడు అని ఆ విధంగా ముందు చెప్పి ఉంటే నేను ఉండలేనని పారిపోయి ఉండేవాడేమో. Will you take up responsibility? మీరు బాధ్యత తీసుకుంటారు. If the angel comes today and tell you, oh, tomorrow the government will try to chase you and kill you, will you say okay, ready? ఈ దినాన ఆ దేవుని దూత మీ దగ్గరికి వచ్చి రేపటి దినాన ప్రభుత్వం వారు మీ వెంటబడి మిమ్మల్ని వెంటాడి మిమ్మల్ని చంపుతారని చెబితే మీరు ఒప్పుకుంటారండి, బాధ్యత తీసుకుంటారా? Come on. How many of you will be ready to be persecuted for Jesus? క్రీస్తు కొరకు శ్రమలు అనుభవించడానికి ఎంత మంది సిద్ధంగా ఉన్నారండి? Really? నిజంగా? Only a few hands. కొన్ని చేతులు కనబడతాయి. Because everybody, nobody wants trouble in their life. Only want blessings, new sarees, new dresses, new biryani, new car, new house. That is all we want. ఎందుకంటే ఎవ్వరు కూడా ఆ యొక్క శ్రమల కోసం కష్టాలను ఎదుర్కోవడానికి సిద్ధపడరు. ప్రతి ఒక్కరికి కావాల్సింది ఏంటంటే కొత్త బట్టలు, ఆనందము, సంతోషము, కొత్త ఇండ్లు, మంచి బిర్యానీ. Well, let me tell you the good news today. ఈ దినాన ఒక శుభవార్త మనం మీకు చెబుతున్నాను. If you follow Jesus, మీరు క్రీస్తును వెంబడిస్తే, యేసును వెంబడిస్తే, the Bible says you will have trouble in life. బైబిల్ అంటే చెబుతుంది మీరు మీ జీవితాల్లో కష్టాలను ఎదుర్కొంటారు. You will face problems in life. మీ జీవితంలో మీరు సమస్యలను ఎదుర్కొంటారు. The reason for those problems is that God can be glorified in your life. ఆ సమస్యలకు గల కారణం ఏంటంటే మీ జీవితాల ద్వారా దేవుడు నామం మహిమపరచబడును. Hallelujah! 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 Joseph was afraid. యోసేపు భయపడుతున్నాడు. But he obeyed. కానీ అతడు లోబడ్డాడు. But he obeyed. కానీ ఆయన లోబడ్డాడు. Today some of you are afraid. ఈ దినాన మీలో కొంతమంది భయపడుతున్నారు. Oh, what will me by future be? నా భవిష్యత్తు ఏమవుతుందో? Will I get married? నాకు వివాహం జరుగుతుందా? Will I have children? నాకు బిడ్డలు కలుగుతారా? Will I get job? నాకు ఉద్యోగం వస్తుందా? Will I get be able to build a house? నేను ఇల్లు కట్టుకోగలనా? Will I be able to make my children study well? నా బిడ్డల్ని జాగ్రత్తగా చదివించుకోగలనా? Will I get a promotion? నాకు ప్రమోషన్ వస్తుందా? Will my business prosper? నా వ్యాపారం వర్ధిల్లుతుందా? God is telling you this morning. ఉదయకాల సమయంలో దేవుడు మీతో చెబుతున్నాడు. Do not be afraid. భయపడవద్దు. A savior has been born. రక్షకుడు మీ కొరకు పుట్టి ఉన్నాడు. Hallelujah. Hallelujah. Not just to save you from your sins, but to bring you out of your fears. మీ పాపముల నుంచి మిమ్మల్ని రక్షించడం మాత్రమే కాదు గాని మీ భయముల నుంచి మిమ్మల్ని రక్షించడానికి. Hallelujah. Hallelujah. And they were the next category is the shepherds. ఆ తర్వాత వచ్చేటువంటి వారు గొర్రెల కాపరులు. I don't want to go deep now because we are short of time. నేనంత లోతుగా వెళ్ళను ఎందుకంటే మనకు సమయం చాలా తక్కువ. The angel of the Lord appeared to shepherds. దేవుడు దూత గొర్రెల కాపరులకు ప్రత్యక్షమైంది. In we see in the story, మనం ఈ యొక్క వృత్తాంతములో చూస్తే, in Luke chapter 2 verses 8 to 15, లూకా సువార్త 2వ అధ్యాయం 8 నుంచి 15 వచనాలు, the Bible says, బైబిల్ గ్రంథం చెబుతుంది, while they were watching their flock by night, వారు
ఆ గొర్రెల కాపర్లు పొలములో రాత్రి వేళ తమ మందను కాచుకుంటూ ఉంటుండగా, వైల్ దే వర్ వాచింగ్, తమ మందను కాచుకొనుచుండగా, వైల్ దే వర్ వాచింగ్, వారు తమ మందను కాచుకుంటూ ఉండగా, దేర్ ఇస్ ఎ వెరీ డీప్ సిగ్నిఫికెన్స్ ఇన్ ది వర్డ్ వాచ్. ఆ ఇక్కడ మనం గమనిస్తే లోతైన అర్థం ఉంది, వారు మందను కాచుకుంటూ ఉండగా. వి యూజువల్లీ థింక్ దట్ ది షెపర్డ్స్ వర్ ఇడియట్స్ అండ్ ఫూల్స్ అండ్ అన్ఎడ్యుకేటెడ్ పీపుల్. మనం సాధారణంగా అనుకుంటాం ఈ గొర్రెల కాపర్లు అనే వాళ్ళు ఏదో పనికి మాలనలు ఊరికనే ఉంటారు అనుకుంటాం. Yes, in those days the regular normal shepherds were the lowest part of the society. ఆ దినాల్లో మనం గమనిస్తే గొర్రెల కాపర్లు అనే వారు ఆ యొక్క సమాజంలో అతి తక్కువ వర్గానికి చెందిన వారు. The shepherds in this Christmas story were not their normal shepherds. కాని ఈ యొక్క మనం క్రిస్మస్ లో చూస్తున్న ఈ గొర్రెల కాపర్లు సాధారణమైన గొర్రెల కాపర్లు కాదు. They were dedicated to the sacrificial process in the temples. వారు ఆ యొక్క దేవాలయంలో జరిగేటువంటి ప్రత్యేకమైన ప్రక్రియ కొరకు ఏర్పరచబడ్డారు. They were called the priestly shepherds. వారు ఆ యాజకత్వానికి తోడుగా మద్దతు ఇచ్చేటువంటి కాపర్లు. What was their job? వారి ఉద్యోగం ఏంటి? Their job was to make sure that the first lambs or the lambs that were born for the sheep were set apart for the Passover festival. అక్కడ వారు కాస్తున్న మందను కాస్తున్నప్పుడు ఆ యొక్క ప్రథమంగా పుట్టినటువంటి గొర్రెలన్నిటిని ప్రత్యేకపరిచి ఆ యొక్క పండుగకు పస్కా పండుగకు సిద్ధపరుస్తారు. See, in those days there has to be a sacrifice morning and night. ఆ దినాల్లో మనం చూస్తే ఉదయ కాలము రాత్రి కాలము వారు ఆ యొక్క బలిని అర్పించాలి. That was the law of God. దేవుని యొక్క ఆ చట్టము ధర్మశాస్త్రం. And the Bible says that the lamb should be free of all blemishes. ఆ యొక్క బైబిల్ గ్రంథం చెబుతుంది ఏ యొక్క దోషము లేకుండా గొర్రె పరిశుద్ధంగా ఉండాలి. No broken bones, no cut flesh, no disease. ఆ శరీరం మీద ఎటువంటి రోగము గాని ఎటువంటి మచ్చ ఎటువంటి ఎముకలు విరగడం ఏది జరగకూడదు. దే హ్యాడ్ టు బి ది బెస్ట్. అవి శ్రేష్టమైనవై ఉండాలి. And they had to be the first. మొట్టమొదటి జన్మించినవై ఉండాలి. This priestly group of shepherds, they are called the temple shepherds. ఆ యొక్క దేవాలయపు గొర్రెల కాపరులను వారు పిలుస్తారు. They used to stay very near to the temple. వారు దేవాలయానికి చాలా అతి సమీపంగా నివసిస్తూ ఉండేవారు. They used to stay in a tower. In those days they had a tower from which they got on top and used to watch the meadows. అక్కడ ఆ దినాల్లో మనం చూస్తే ఆ యొక్క దేవాలయం మీద గోపురం ఉండేది. ఆ గోపురం ఎక్కి not on the temple, outside. దేవాలయం బయట గోపురం ఉండదు. గోపురం ఎక్కి ఆ యొక్క మందలను అన్ని చూచేవారు. దట్ ఈస్ వై దిస్ వర్డ్ వాచ్ ఈస్ యూజ్డ్. అక్కడ మనం చూస్తే ఇక్కడ కాచుకుంటూ ఉన్నారు. యు నో ఇన్ దోస్ డేస్ ఇఫ్ యు హాడ్ ఎ టవర్ ఫర్ ద సోల్జర్స్ టు మానిటర్ ది ఎనిమీస్ దిస్ కాల్డ్ వాచ్ టవర్. ఆ దినాల్లో మనం చూస్తే సైనికులు కూడా వారు వాచ్ టవర్ ఉండేది. గోపురం ఎక్కి గోపురం మీద నుంచి శత్రువులను గమనిస్తారు. ఈవెన్ టుడే ఆర్మీ పీపుల్ అండ్ సోల్జర్స్ యు నో దే హావ్ వాచ్ టవర్స్. దే సెట్ ఆన్ టాప్ అండ్ దే మానిటర్ ద మౌంటైన్స్ ఇఫ్ టెర్రరిస్ట్ ఆర్ కమింగ్ ఆర్ నాట్. ఈ దినాల్లో మనం చూస్తూ ఉంటాం ఆ యొక్క సైన్యము పెద్ద పెద్ద కట్టడలు కట్టుకుని గోపురాల మీద నిలబడి చుట్టూరు ఎవరైనా శత్రువులు వస్తున్నారేమో అని పర్వతాల మీద నుంచి వేచి చూస్తూ ఉంటారు. I wish I could show you the pictures and I can go deep into it, but maybe another Sunday. మరొక ఆదివారము ఇవన్నీ కూడా దృశ్య రూపంగా మీకు చూపిస్తాను. You might ask me, Pastor Garu, how do you know there's a tower? They were watching from the tower. మీరు అడగొచ్చు, Pastor Garu, మీకు ఎలా తెలుసండి ఇవన్నీ అక్కడ గోపురం ఉంది, అక్కడి నుంచి వారు అవన్నీ మందలు కాస్తున్నారు. Let me show this in Genesis chapter 35. ఆదికాండం 35వ అధ్యాయంలో మీకు చూపిస్తాను. Quickly. త్వరగా. Genesis chapter 35. ఆదికాండం 35వ అధ్యాయం. In verse if you hear the story is Rachel, wife of Jacob, was giving birth and she died. Akkada Rahelu chuste Yakobu yokka bharyana Rahelu ame ayokka maraninchindi janmanistu maraninchindi. And if you look at verse 20 20va vachanam. Okay, let's read from 19 to 21. 19 jatlu Rahelu mrutibandi Bethlehemunu Ephrata margamuna paati pettabadani Yakobu ame samadhi meda oka stambamu kattinchanu adi neti varaku Rahelu samadhi stambamu. Read next. ఆ తర్వాత వచ్చినం ఇశ్రాయేలు ప్రయాణమైపోయి మిగ్దాల్ ఎదేరు కవతల తన గుడారము వేసెను. యు నో వాట్ ఇస్ దట్ మిగ్దాల్ ఎదేర్? అక్కడ మిగ్దాల్ ఎదేరు అనేది వాట్ ఇస్ దట్ మిగ్దాల్ ఎదేర్? మిగ్దాల్ ఎదేర్ అంటే ఏంటో తెలుసా? ఇట్ ఇస్ కాల్డ్ ద టవర్ ఆఫ్ ద ఫ్లాక్. ఆ యొక్క గొర్రెల కాపర్లు గమనించేటువంటి గోపురం. దట్ ఇస్ ద వాచ్ టవర్. అది ఆ యొక్క వాచ్ టవర్ అంటారు. లుక్ ఎట్ దిస్ వర్స్ ఇన్ మీకా 4 అండ్ వర్స్ 8. మీకా 4వ అధ్యాయం 8వ వచనం. మీకా చాప్టర్ 4 అండ్ వర్స్ 8. మీకా 4వ అధ్యాయం 8వ వచనం. అండ్ దౌ ఓ టవర్ ఆఫ్ ద ఫ్లాక్ ద స్ట్రాంగ్ హోల్డ్ ఆఫ్ ద డాటర్ ఆఫ్ Zion, unto thee shall it come, even the first dominion, the kingdom shall come to the daughter of Jerusalem. Mandala gopurama Sionu kumarte parvatama munapati laguna Yerushalemu kumarte medu neeku prabhutvamu kaluguno nee venduku kekalu veyuchunavu
నీ రాజు లేకపోవడం చేతనే నీ ఆలోచన కర్తలు నశించి గివెన్ బై ప్రొఫెట్ మీకా అబౌట్ జీసస్ మీకాను యేసు ప్రభువాని గురించి మీకా ప్రవక్త ఇచ్చినటువంటి ప్రవచనం ఇది. హి ఇస్ సేయింగ్ అతడు చెబుతున్నాడు, ఓ దట్ టవర్ ద మిగ్దల్ ఎదెర్ టవర్ జీసస్ విల్ కమ్ టు యు. మిగ్దల్ ఎదెల్ గోపురమా, మందల గోపురమా, యేసు నీ దగ్గరికి వస్తారు. ది షెపర్డ్స్ వర్ స్పెషల్ టెంపుల్ షెపర్డ్స్. ఈ యొక్క గొర్రెల కాపర్లు దేవాలయము ఏర్పరిచినటువంటి ప్రత్యేకమైన గొర్రెల కాపర్లు. Their job was the when the first baby or the first lamb when it came out. వారి బాధ్యత, వారి పని ఏమిటంటే మొట్టమొదటి జన్మించినటువంటి ఆ గొర్రె పిల్ల బయటికి వచ్చినప్పుడు they used to check if it is clean, if it is good, if it has no diseases. ఆ యొక్క గొర్రెను వారు పరిశీలించారు. ఆ గొర్రెకి ఎటువంటి రోగములు లేవు, అవి అంతా బాగుందా, ఎటువంటి ముడత, మచ్చ, కళంకము లేకుండా ఉందా. And after checking if everything is good. అంత పరిశీలించిన తర్వాత అంత సవ్యంగా ఉంటే ఇట్ సీమ్స్ ఈ విధంగా జరుగుతుందంట. They would wrap the new first lamb in swaddling clothes. ఆ యొక్క పొత్తి గుడ్డలతో ఆ యొక్క గొర్రె పిల్లను చుడతారు. So that it will not damage itself by knocking and falling. తద్వారా ఆ గొర్రె పిల్ల నడుస్తూ పడిపోతూ తనకి ఏ గాయము తగిలించుకోకుండా ఉంటుంది. Now you know why the news was given to the shepherds. ఇప్పుడు మీకు అర్థమవుతుందండి ఆ యొక్క వర్తమానం గొర్రెల కాపరులకు ఎందుకు ఇవ్వబడిందో. Because they knew that this lamb was the lamb of Passover. వారికి తెలుసు ఈ యొక్క గొర్రె పిల్ల పస్కా గొర్రె పిల్లగా ఉంటుంది. This lamb is the lamb that would be swaddled in clothes. ఆ యొక్క గొర్రె పిల్ల ఆ యొక్క పస్కా గొర్రె పిల్ల ఈ పొత్తికడుతో చుట్టబడి ఉంది. The angel said this baby will be in a manger swaddled in clothes. ఆ యొక్క దేవదూత చెబుతుంది ఆ బిడ్డ ఆ శిశువు పొత్తుగుడ్డలతో చుట్టుబడి. దే వర్ అన్ ఇంపార్టెంట్ పీపుల్ ఇన్ ద సొసైటీ. సమాజంలో వారికి గుర్తింపు లేదు. Today some of you are feeling ఈ దినాన మీలో కొంతమంది అనుకుంటున్నారు, nobody recognizes me, ఎవరు కూడా నన్ను గుర్తించట్లేదే, nobody loves me, ఎవరు నన్ను ప్రేమించట్లేదు, who will love me, ఎవరు నన్ను ప్రేమిస్తారు, oh my life is in full of darkness and I want to die, నా జీవితం అంతా చీకటితో ఉంది, నేను మరణించాలనుకుంటున్నాను, who will love me, నన్ను ఎవరు ప్రేమిస్తారు. Hey, God is telling you this morning, ఈ దినాన దేవుడు మీతో చెబుతున్నాడు, do not be afraid, భయపడవద్దు, a savior has come for you. మీ కొరకు రక్షకుడు వచ్చి ఉన్నాడు. A savior has come for రక్షకుడు మీ కొరకు వచ్చి ఉన్నాడు. A savior has been born. ఒక రక్షకుడు మీ కొరకు జన్మించి ఉన్నాడు. Hallelujah. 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 Tell your neighbor. మీ ప్రక్కవారితో చెప్పండి. Don't feel unimportant. మీరు నాకు అర్హత లేదు, ఎవరు గుర్తించట్లేదు. Don't feel worthless. నాకు అర్హము లేదు, నేను పనికిమాలిన వాడిని అనుకోవద్దు. Jesus loves me. యేసు నన్ను ప్రేమిస్తున్నారు. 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 Don't look at my face, people. Come on, move it. దయచేసి నా ముఖం చూడకండి, మీరు తిరగండి, ప్రక్కవారితో చెప్పండి. At least do that in the church. You are anyway not sharing gospel outside. బయట ఎలాగ సువార్తను ప్రకటించట్లేదు, దేవుని మందిరంలోనైనా ప్రక్కవారితో చెబుదాం. This morning. ఉదయకాల సమయంలో. Whatever your fear is. మీ భయం ఏదైనప్పటికీ కూడా. Maybe you feel you don't know your future. మీరు అనుకోవచ్చు నా భవిష్యత్తు నాకు అగమ్య గోచరంగా ఉంది. Maybe you might be feeling unimportant. నేను అర్హుణ్ణి అనర్హుణ్ణి అనుకోవచ్చు. Maybe you are feeling depressed right now. ఈ దినాన ఎంతో నిరాశ నిస్పృహతో. Maybe you are feeling lonely right now. ఈ దినాన ఇప్పుడు ఎంతో ఒంటరితనాన అనుభవిస్తున్నాను. Maybe you are afraid what will people say about me. నా గురించి ప్రజలు ఏమనుకుంటారో అని భయపడుతున్నారేమో. This morning the word of God is telling you. ఈ ఉదయకాల సమయంలో దేవుని వాక్యం మీతో చెబుతుంది. Jesus has been born for you. యేసు ప్రభువారు మీ కొరకు జన్మించారు. And the only person who can bring you out of that fear is Jesus. ఆ భయములో నుంచి బయటికి తీసుకురాగలిగే ఏకైక వ్యక్తి యేసు ప్రభువు. And that is Christmas. అదే క్రిస్మస్. Hallelujah. Hallelujah. Let's pray. ప్రార్థించుకుందాం. Father, we thank you this morning. తండ్రి, ఉదయకాల సమయాన బట్టి మీకు వందనాలు చెల్లిస్తున్నాం. Thank you for speaking to us. మాతో మాట్లాడినందుకే మీకు వందనాలు. Thank you for opening our understanding. మాకు గ్రహింపును దయచేశారు, మీకు వందనాలు. Thank you Lord for giving us that confidence in you. ప్రభువా, మీలో మాకు అటువంటి నిబ్బరము నిబద్ధత మాకు దయచేసినందుకు వందనాలు. You have come to this world to save us. ప్రభువా, మమ్మల్ని రక్షించడానికే మీరు కనిపించారు. You have come to this world to save us from the clutches of sin. ఆ యొక్క పాపపు బంధకాల్లో నుంచి విడిపించడానికి మమ్మల్ని తీసుకొని వచ్చారు. Today you have come to this world to bring
bring us to save us from the fears of this world. ఈ లోకము యొక్క భయాల నుంచి మమ్మల్ని రక్షించడానికి మీరు ఈ లోకమునకు వచ్చారు. Today I feel lonely. ప్రభువా ఈ దినాన నేను ఒంటరిగా ఉన్నాను. I feel depressed. నేను ఎంతో నిరాశ నిస్పృహతో ఉన్నాను. I feel the no light in my life. నాలో ఎటువంటి వెలుగు లేదని అనుకుంటున్నాను. And I ask you Lord Jesus. ప్రభువా నేను నిన్ను అడుగుతున్నాను యేసు. Come into my life. నా జీవితంలోకి రండి. Be born in my life today. ఈ దినాన నా జీవితంలో మీరు జన్మించండి. I want to really enjoy the joy of Christmas. Prabhu nijamuga ee yokka Christmas aanandana ninu anubhavinchalanukuntunna. Bring me out of fear into the joy of Christmas. Prabhu yokka bhayamulo nunchi santoshakaramaina Christmas loniki nannu teeskon randi. Let your happiness, let your joy fill my life. Prabhu mee aanandamu santoshamu naa jeevithamto naa jeevithanni nimpandi. And I want to truly respond to the calling that you have placed over my life. నా జీవితం మీద మీరు ఏర్పరిచిన 20 ప్రణాళికను నేను నిజముగా నెరవేర్చాలని ఆశిస్తున్నాను. Like how Mary obeyed. ఏ విధంగా మరియ లోబడిందో. Like how Joseph obeyed. ఏ విధంగా యోసేపు లోబడ్డాడు. Like how the shepherds obeyed. ఏ విధంగా గొర్రెల కాపరులు లోబడ్డారు. Like how they shared the gospel. ఏ విధంగా వారు సువార్తను పంచుకున్నారు. I want to live a life of gospel. నేను ఆ యొక్క సువార్త ప్రకటించే జీవితాన్ని జీవించాలనుకుంటున్నాను. Father help me. ప్రభువా తండ్రి సహాయం చేయండి. Help me truly celebrate the birth of Christ. నిజముగా క్రీస్తు యొక్క జననాన్ని నేను పండగ చేసుకోగలిగేటట్టు నాకు సహాయం చేయండి. In Jesus name. యేసు నామం పేరట. Amen. Amen. Father, I pray for all the people today. తండ్రి దినాన్ని కూడా ప్రజలందరి కొరకు ప్రార్థన చేస్తున్నాను. And I release your blessing over their life. వారి జీవితాల మీదకు మీ యొక్క ఆశీర్వచనాలను విడుదల చేస్తున్నాను. Release the Christmas blessings. క్రిస్మస్ ఆశీర్వాదాలను వారికి విడుదల చేయండి. Let their homes, let their lives, let their businesses, let their jobs, let their educations be blessed and filled with joy of the Lord. యా ప్రభువా యేసు యొక్క ప్రభు యొక్క ఆనందముతోటి వారి జీవితాలు, వారి విద్య, వారి యొక్క వృత్తి, వారి యొక్క వ్యాపారములు, వారి యొక్క ఇండ్లు, వారి జీవితాలు, ప్రతి ఒక్కరిని వారిని నింపండి. And let them truly enjoy the joy of Christmas. ప్రభు నిజమైన క్రిస్మస్ ఆనందము వీరందరూ కూడా అనుభవించగలిగేటట్టు సహాయం చేయండి. In Jesus name we pray and receive. యేసు నామం పేరట ప్రార్థించి పొందుకుంటున్నాము తండ్రి. Amen. Amen. Happy Christmas. Happy Christmas. Happy Christmas. Happy Christmas. I am not going to pray for anybody right now. Please don't come for prayers. ఇక్కడ ఇప్పుడు ఎవ్వరు కొరకు